스파이크를 리뷰해볼까 한다. 이 새로 나온 이름이 스파이크라고 한다. 이게 실제는 가시가시 열매인 것 같다. 바로 가보자. Z는 스파이크 미사일이라고 한다. 한번 써보겠다. 유도탄인 것 같다. 두 번째 기술은 스파이크 러쉬라고 한다. 한번 써보겠다. 아, 이게 근접이구나. 다시 해보겠다. 오, 이게 사거리도 길다. 두 번째 기술은 스파이크 슬래시라고 한다. 한번 써보겠다. 세 방이 나간다. 관통이 안 되는 것 같다. 오, 좋다. 네 번째는 스파이크 볼이라고 한다. 한번 써보겠다. 똑똑이랑 같이 이게 굴러갈 때 데미지를 입힌다. 너무 사기다.